치명적인 트로트돌 만능 에이스 김희재. 나는 남자다. 안녕하세요, 김희재입니다. 반갑습니다. 안녕하세요. 오늘 하루도 무사히 세상이라는 전쟁터에 불을 끼면서 생존한다. 그게 오늘의 내 임무다. 간다. 어제도 그랬듯이 오늘 또 하루 시작한다. 내가 그동안 갖지 못한 세상과 다시 마주친다. 나의 내려놓는다. 내일을 위해 오늘을 사는 거다. 오늘 하루도 무사히 세상이라는 전쟁터에 불을 끼면서 생존한다. 그게 오늘의 내 임무다. 간다. 세상아 내가 간다. 오늘 난 나를 찾을 거다. 자, 여러분 즐거우십니까? 즐거우신 분들만 소리 한번 질러볼까요? 나를 내려놓는다. 내일을 위해 오늘을 사는 거다. 오늘 하루도 무사히 세상이라는 전쟁터에 불을 끼면서 생존한다. 그게 오늘의 내 임무다. 온다. 사랑이 내게 온다. 내가 그토록 기다렸던 오늘 하루도 무사히 세상이라는 전쟁터에 불을 끼면서 생존한다. 그게 오늘의 내 임무다. 간다. 세상아 내가 간다. 나는 화끈한 남자다. 나는 화끈한 남자다. 나는 남자다. 감사합니다. 여러분 정식으로 인사부터 올리겠습니다. 반갑습니다. 가수 김희재입니다. 안녕하세요. 아이고. 이렇게 많은 분들이 기다리실 줄 알았으면 더 빨리 올라올 걸 그랬습니다. 너무너무 반갑습니다. 오늘 얼음나라 화천 산천어 축제 즐거운 시간 보내 계셨습니까? 추우시죠? 안 추우세요? 여러분들 추우시면 저 노래 3곡만 하고 빨리 들어가려고요. 여러분 안 추우시면 노래 많이 하고 가려고요. 괜찮으세요? 나는 오늘 산천어 축제를 마음껏 김희재와 함께 신나게 즐기겠다 하시는 분들만 소리 한번 질러보세요. 이쪽도 감사합니다. 이 분위기 그대로 이어서 다음 곡 여러분들께 재롱 한번 부려보겠습니다. 옆집 누나 들려드리겠습니다. 감사합니다. 박수. 자, 다같이 함성 한번 준비하시고 큰 소리로 함성. 옆집 오빠랍니다. 얼굴도 말없이도 착한 알고 보면 정보 많고 귀여운 남자랍니다.
부족하다면 와요 집에 놀러와요 라면 끓여줄게요 고민이 있다면 와요 소주 한잔하며 뭐든지 다 들어줄게 날 보러 와요 보고 싶을 때 날 보러 와요 오가고 쓰러질 언제든 엽치고 바랍니다 얼굴도 마르시고 착한 알고 보면 천국 많고 귀여운 남자랍니다 어디 아프면 와요 오빠 손은 약속 내가 구해줄게요 외로울 때면 와요 아무 때나 좋아 내가 곁에 있어줄게 날 보러 와요 보고 싶을 때 날 보러 와요 오가고 쓰러질 언제든 엽치고 바랍니다 얼굴도 마음씨도 착한 알고 보면 천국 많고 귀여운 남자랍니다 멋진 오빠랍니다 볼수록 매력 있는 남자 성격 하나 끝내주는 듯 엽치고 바랍니다 다 주고 싶어 모두 주고 싶어 당신 향한 내 마음 나에게 와요 오늘 밤에 와요 내가 안아줄게요 자, 다 같이 소리 질러! Come on! 축하로 바랍니다 영원히 변치 않을 남자 당신만을 사랑하는 당신의 남자랍니다 엽치고 바랍니다 감사합니다. 이 뜨거운 열기 어쩔 거예요. 김희재. 아유, 감사합니다. 감사합니다. 네, 여러분. 김희재 씨의 멋진 노래 너무 사랑스럽죠? 근데 여러분, 한 가지만 잠시 안내 말씀 드리겠습니다. 지금 현재 이곳 사천어 축제 행사장 얼음판 위쪽에 너무나 많은 분들께서 한꺼번에 몰려 계십니다. 그래서 여러분들의 안전을 위해서 간곡하게 부탁드리겠습니다. 이 뒤쪽 보도 쪽으로 조금만 자리를 이동해 주시길 바라겠습니다. 여러분, 공연을 즐겁게 즐기시기 위해서는 여러분의 안전이 최우선입니다. 여러분, 얼음 위쪽에서 공연을 관람하시는 것은 조금 위험할 수 있습니다. 뒤쪽에 계신 분들, 무대 바로 옆쪽 얼음 위쪽에 계신 분들은 뒤쪽 보도 쪽으로 자리를 이동해 주시면 대단히 감사하겠습니다. 안전요원의 안내에 따라서 여러분 신속하게 움직여 주시길 바라겠습니다. 여러분 간곡하게 부탁드리겠습니다. 여러분들께서 이 옆쪽에 계신 분들이 지금 자리 이동을 하시지 않으시면 김희재 씨는 더 이상 노래를 부르시지 못하실 수도 있습니다. 네. 김희재 씨. 네. 제가 너무나 네네. 직접 보고 싶었는데 아, 정말요? 이렇게 직접 뵈니까 너무 잘생겼어요. 아, 진짜요? 어쩌죠? 네. 많은 분들이 말씀하셔서 잘 알고 있습니다. 네, 알겠습니다. 그러면 김희재 씨의 목소리로 옆쪽에 계신 김희재 씨의 팬 여러분들께 네네. 저 뒤쪽 보도 쪽으로 자리 이동을 좀 부탁드린다는 말씀을 같이 하면 어떨까요? 네네. 여러분 안전하게 공연을 관람하는 게 가장 중요하니까요. 옆쪽에 계신 분들 지금 많이 협조해주고 계신 것 같아요. 네. 무대 뒤쪽으로 좀 안전한 곳으로 이동하셔서 공연을 관람해 주시면 좋을 것 같습니다. 이동하실 때도 위험하니까 천천히 움직여 주시길 바라겠습니다. 감사합니다. 어쩜 김희재 씨는 매너도 이렇게 좋으세요. 네.
지금 옆쪽에 계신 분들이 김희재 씨 잘생긴 얼굴을 확인하셨거든요. 그래서 뒤쪽으로 조금만 천천히 빨리 네. 이동하시면 다치실 수 있으니까 네네. 천천히 이동하셔서 여러분 그쪽은 얼음이 있습니다. 그래서 이쪽 보도 쪽은 지금 안전하게 시멘트가 깔려 있는 곳이거든요. 네네. 그래서 미끄러지지 않으시게 조금 뒤쪽이시더라도 저 뒤쪽으로 조금만 자리를 이동해 주시면 다음 노래 어떤 노래 준비되어 계시죠? 다음 곡은요, 제 노래 중에 풍악이라는 노래 들려드릴 거예요. 풍악 너무 듣고 싶습니다. 네, 근데 지금 보니까 좀 안전이 가장 중요한데 아직 안 움직이시는 분들도 계시고, 우리 희랑별 그쪽에 계시지 마시고 이쪽으로 이동해 주세요. 얼른 빨리 이쪽으로 오세요. 저쪽에 계신 우리 시민분들도 이쪽으로 이동해 주시면 감사하겠습니다. 다음 지금- 곡 풍악 들려드릴 텐데요. 네. 이 곡 여러분들 도와주셔야 하는 부분이 있어요. 앞에 지원이 누나 나오셨죠? 지원이 누나랑 헤이 한번 외쳐보셨죠? 김희재 노래도 헤이를 신나게 외쳐주셔야 될 부분이 있어요. 노래 중간에 똑같아요. 작곡가 선생님이 똑같아가지고. 쿵짜라짜짜짜. 아까 해보셨죠? 저 뒤에 계신 분들도 다시 한번 손 높이 들고 헤이 시작. 한 번 더. 제가 먼저 쿵짜라짜짜짜. 이렇게 해주시면 됩니다. 풍악. 자, 네. 어느 정도 준비가 되신 것 같은데요. 그럼 여러분, 김희재 씨의 풍악을 뜨거운 박수와 함성 소리와 함께 들어보도록 하겠습니다. 감사합니다. 다 같이 박수. 사랑의 풍악을 울려라. 내 사랑이 들을 수 있게. 풍악 소리도 슬피 우는 밤 내 맘도 따라 보내고. 쿵짜라짜짜 풍악을 울려라. 내 사랑을 전할 수 있게. 쿵짜라짜짜 풍악 소리가 내 맘을 아프게 해요. 살랑살랑 부는 바람도 내 맘을 알고 있는지. 딸랑딸랑 풍경 소리가 내 맘을 달래주네요. 자, 헤이 외쳐볼까요? 쿵짜라짜짜 풍악을 울려라. 내 사랑이 들을 수 있게. 한 번 더 쿵짜라짜짜 풍악을 울려라. 내 사랑을 전할 수 있게. 박수. 쿵짜라짜짜 풍악을 울려라. 내 사랑을 전할 수 있게. 쿵짜라짜짜 풍악 소리가 내 맘을 아프게 해요. 살랑살랑 부는 바람도 내 맘을 알고 있는지. 딸랑딸랑 풍경 소리가 내 맘을 달래주네요. 자, 헤이 준비. 쿵짜라짜짜 풍악을 울려라. 내 사랑이 들을 수 있게. 한 번 더 쿵짜라짜짜 풍악을 울려라. 내 사랑을 전할 수 있게. 내 사랑을 전할 수 있게. 감사합니다. 좋으시죠? 오늘 즐거우시죠? 감사합니다. 여러분, 우리 화천 산천어 축제가 오늘 개막이라고 합니다. 알고 계시죠? 오늘 개막해서 언제까지 하는지 난 알고 있다 하시는 분. 모르시는 분도 계세요? 안다.
저 뒤에 다 적혀 있잖아요, 그렇죠? 28일까지 1월 28일까지 개최를 한다고 합니다. 앞으로도 많은 사랑 부탁드리고요. 그리고 오늘 개막식 이후에 불꽃놀이가 준비가 되어 있다고 합니다. 오늘 이 자리를 찾아주신 많은 분들 위해서 멋있는 불꽃놀이가 준비되어 있으니까요. 그 불꽃놀이까지 끝까지 감상하고 돌아가시길 바라겠습니다. 그리고 여러분 이렇게 가시다가 화천 시내에 나가시면 선등거리 페스티벌을 개최하고 있다고 해요. 그래서 그 선등이 정말 아름답게 빛나고 있으니까 선등거리 페스티벌에도 많은 관심과 사랑 부탁드리겠습니다. 많은 관심과 사랑 주실 분들 박수 한번! 감사합니다. 그럼 저는 또 마지막 노래 한 곡 더 들려드리고 인사드리겠습니다. 오늘 아니 아까 저쪽에서 몇 분 추우시다 그래가지고 빨리 하고 가려고. 안 추우세요? 그러면 이거 끝나고 여러분들 앵콜 한번 받을게요. 자, 다음 노래는요 돌리도라는 노래 신나게 들려드릴 텐데요, 같이 박수 치면서 즐겨주시면 좋을 것 같고요. 제 인이어가 자꾸 끊기거든요. 나갔다 들어왔다 나갔다 들어왔다. 네, 이거 체크 한 번만 해주세요. 돌리도 같이 즐겨주세요. 감사합니다. 박수. 좋다. 너만 바라볼 때 벌써 옆에 있을 때 돌리도 내 사랑 돌리도 첫눈에 꿈 같다고 나 없이는 못 산다고 죽자 살자 매달린 여름의 사랑 당신 사랑 깊이를 차로차로 채우니 1미터도 못 되더라. 여러분 머리 위로 박수 한번 쳐볼까요? 차례 바라볼 때 차례 너만 바라볼 때 저기에 박수. 차례 있을 때 차례 옆에 있을 때 한 번 더 사랑은 다시 오지 않아. 후회할 때는 이미 늦었어. 손 높이 들어보세요. 돌리도 내 사랑 돌리도 돌려주세요. 돌리도 내 사랑 돌리도 머리 위로 박수. 너만 바라볼 때 옆에 있을 때 돌리도 내 사랑 돌리도 첫눈에 꿈 같다고 나 없이는 못 산다고 죽자 살자 매달린 여름의 사랑아 당신 사랑 깊이를 차로차로 채우니 1미터도 못 되더라. 다시 한번 머리로 박수. 차례 바라볼 때 차례 너만 바라볼 때 차례 있을 때 차례 옆에 있을 때 한 번 더 사랑은 다시 오지 않아. 후회할 때는 이미 늦었어. 여러분 돌려주세요. 돌리도 내 사랑 돌리도 내 사랑 돌리도 내 사랑 돌려줘. 감사합니다. 제가 원래
알았어요. 이거 끝나고 원래 요만치 들어가는 척 하면서 앵콜 받아야 돼요. 근데 여러분들 너무 추워 보이셔서 이 자리에서 냅다 앵콜 받도록 하겠습니다. 올해 새해에 제가 첫 공연이에요. 새해 우리 화천에서 여러분들 만나 뵈서 오늘 너무 기분 좋고 올 한 해를 아주 의미 있게 시작을 하는 것 같아가지고 여러분들과 함께 좋은 기운을 나누고 돌아가는 것 같습니다. 오늘 계기로 올 한 해 여러분들도 행복하시고 좋은 일들 가득하시고 새해 복 많이 받으셨으면 좋겠습니다. 새해 복 많이 받으세요. 자, 김희재는 꽃을 든 남자 한 곡 더 들려드릴 텐데요. 우리 희랑별, 소리 작은데? 희랑별 새해 복 많이 받으시고요. 오늘도 아침부터 바리바리 싸들고 아주 그냥 버스 타고 택시 타고 와주셔서 너무나 감사해요. 올해 김희재 많이 사랑해주세요. 자, 우리 저 뒤에 계신 우리 시민 여러분들 김희재 많이 사랑해주세요. 감사합니다. 행복하세요. 꽃을 든 남자 들려드릴게요. 외로운 가슴에 꽃씨를 뿌려요. 사랑이 싹틀 수 있게 새벽에 맺힌 이슬이 꽃잎에 내릴 때부터 온통 나를 사로잡네요. 나는야 꽃잎 되어 그대 가슴에 영원히 날고 싶어라. 사랑에 취해 향기에 취해 그대에게 빠져버린 나는 꽃을 든 남자. 자, 놀아봅시다. 내 마른 가슴에 꽃길을 뿌려요. 사랑이 싹틀 수 있게 하얀 손 흔들며 내 곁에 내릴 때부터 온통 나를 사로잡네요. 나는야 꽃잎 되어 내 가슴에 영원히 날고 싶어라. 사랑에 취해 향기에 취해 그대에게 빠져버린 나를 꽃을 든 남자. 자, 아시면 같이 한번 불러볼까요? 나는야 영원히 사랑에 취해 향기에 취해 그대에게 빠져버린 나는 꽃을 든 남자. 여러분 사랑합니다. 새해 복 많이 받으세요. 감사합니다. 네, 김희재 씨 잠시 무대로 모시도록 하겠습니다. 정말 네. 이 멋진 노래 어디 가서 이렇게 멋지게 들어볼 수 있겠어요. 역시 얼음나라 화천 산천어 축제에서 이렇게 멋진 노래를 들을 수 있을 것 같습니다. 그렇습니다. 김희재 씨, 네. 김희재 씨가 돌아가시고 난 뒤에 네네. 이제 행사가 쭉 진행이 될 텐데 네네. 불꽃놀이까지 네. 여기 계신 모든 분들이 끝까지 함께 해주십사 이런 네. 이야기를 저보다는 희재 씨가 이야기하시는 것이 좋을 것 같아요. 아까 얘기했는데 뭐 네. 하셨어요? 또 주세요. 집중 안 하셨구나. 네.
여러분 아까 제가 말씀드렸죠? 개막식이 끝나고 나면 뭐가 있다고 했죠? 뭐가 있다고 했죠? 네, 불꽃놀이가 준비되어 있습니다. 불꽃놀이까지 끝까지 관람하시고 안전하게 돌아가시길 바라겠습니다. 그리고 우리 화천 많은 사랑 부탁드리겠습니다. 지금까지 김희재였습니다. 감사합니다. 와